哎呀哎呀，各位聽眾，閣再歡迎你當都都轉來收聽檳榔福建的節目。哎呀，我真喘啊！這个禮拜咧，我會共人啊參詳參詳一下，咱為20周年做紀念。欸，按怎講啊？二十週年紀念的時，做老熱時，欲做啥物物件？欲再看，彼邊物件，我較基本家己有做淡薄淡薄 research 去去查查看，彼邊我我彼邊有啥物物件。然後欸，真正欲予人看到這 web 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 website。若是講咱欲去揣的這最新的消息咧，嚇 latest information。哎喲，死無，sorry。OK OK，應該應該是接接對啊。 OK，較水啊，較水啊，較水啊。 OK OK，來啊來啊。Then，我是欲講咩？啊，對，攏欲去看咧，檳榔福建誒誒，這个 anniversary 時候，攏使去檳榔檳榔福建 .com/20，伊个 URL 是檳榔福建。哦，檳榔福建，OK，嗯哼。 /20，然後你就會看著。你就會看著這个 information 啊，這個我有啥物新的物件是，我共人就先講，當是 save the date 的啦。所以22號到佇 Citadines Citadines Connect Georgetown 位做老抓，然後我較慢的時，我會寄彼个彼个 discount 的 code 予人。我諗是按呢啦哈，伊是當今 Citadines 這伊有贊助咱錄音拜五暝時。所以拜五暝是錄音的時，伊會贊助人，所以 that means 人人會使去彼邊啊，伊个 facility 位，咱是暗暝才12、12點啊，無是9點暗暝到加早起1點，咱就欲錄音啦。然後因為是點贊助數呢，人嘛是我是講伊彼邊 prioritize 頭一條就是你若是有來有蹛 hotel 的人，你會使入哦。伊應該是無問題啦，應該是咱無呢濟人，特別講先較好啦，in case 來到遮濟人時，咱才會會知著按怎拍碎嘛。就我想應該是。呢種 last minute walk in 的人咧？啊，無 last minute walk in 的。無 last minute walk in，達賴人是毋是？啊啊，了了，我都欲 register 才會使入的。So because 伊是蹛佇伊 facility 上底，伊毋是說蹛人行行入去就會入的。所以你若是講你欲來咧 prioritize 就是蹛 hotel 人，你若是蹛 hotel，你就會使來伊个錄音拜拜五還是21號的。若是你無蹛 hotel 呢，你來 dinner 你袂使來。So prioritize 若是講滿了時，蹛 hotel 人先入，然後來 dinner 人會使入。then 無蹛無來 dinner 無無啊蹛 hotel 人就就袂使入啦，但是滿啦。特別我是就我想，maybe 是袂滿，特別袂講，because 是所在毋是講誠寬啊。所以講彼个是新的啦，彼个新的誒誒，這个禮拜無甲，毋是這個禮拜，這晝錄音啊無，啊頂頂晝錄音是咱有講者，陪陪講者，然後。特別這晝我先講著好像贊，啊頂頂晝是咱錄音時，咱是講欲揣看每款有興趣贊助，所以我每一樣講 OK 有興趣，所以我對伊就贊助人一名咯。所以彼一暝會會錄音的時，人到 hotel 會做，然後第二暝時就是 dinner 咯，dinner 過了啊，dinner 是呢6點到10點哦，because 伊是 public 伊伊房咱做老早的位吼是房間看出來，所以咱袂使做上晚嘛。所以彼个就6點到10點，特別較早這是拜六早起時，咱閣會使做物件過。所以彼禮拜六早起的時呢，佮禮拜幾日，咱會使做物件過。所以彼時咱欲做啥物物件，咱會使家己拍算哦。是講我看的時候哦，成個講禮拜時，你若是講禮拜咱做物件啊，等我看我知者，出來啉水。嗯，我若是講禮拜做物件，看幾厝？啊，我去看幾厝？我逐晝 list 到講愛去看物。毋係啦，毋係頭路講的嘛，愛去看幾厝。我是想，我是 list 到這20年的幾厝了，去看。我是想欲去彼个啊，想欲去食物件，食這條老板山啊，那款的位。了，嗯，哎喲，等下我看者，我看者，我再看需要我啊，一出來個口去坐者。伊會驚哦。伊會驚，伊哎喲死拗啊！是，我看出現呢。所以人看啊，你點寫是我是看伊這這邊啊，四周圍個了後，我愛學到阮遮濟物件做，遮濟物件食啊。所以欲聽聽看人有啥物啊，啥物 idea 咯。等陣有 question，但有問題，等陣啊問題，我啊 OK，我本分心的就看到我知啊，這句啊無無無毛白，無毛白不問問題無毛白來，是的的，那是的，哦哈對，Citadines 啊，Citadines，一打一打的 Cita。Citadines 哈，Citadel 是一個字無相連，忘記錯。哈，是是，但我攏看這伊個 website 是這個啦，website 是這個攏看伊個，伊厝一些老厝老點厝的頭前嘅這。欸，伊講你有 point 咋？你若是講你講 city city city，就突然想講是另外一間去咯。 Citadel。對，所以應該 Citadel 是隔壁的嘛？哇哇哇哇哇哇！啊，是哦，哇！就是講 city city 是你講 city 嘛？所以有可能就是講，啊，是是打是打是打，你個 Citadines 無講真啊真啊紅，誠出名啦。I mean 啊，based on 我的細我的細個裏面啦。啊，你就是講 city city，就人想講，咦，毋是佇彼物 city 位咩啊？Citadel Express 佇隔壁的嘛？啊，毋是啊，毋是 Citadel， Citadines。無我明無兩百間 hotel，兩百間房間哦。無，你房間無人 book。攏欲去，攏若是欲 book 時，攏就欲去 website book，嘛去 website book 時，你該看到是 Citadines 啦。Citadines George 一個 connect Georgetown，有有幾若間，變兩隻一間嘅 Citadines。所以嘅毋是懸的，啊，個 Citadel Express 是懸的。啊，了伊個所在嘅了呢是上加六點厝六點厝那款的。你我這一對面就是 Express 啊。Citadel Express 啊，我捌過。人爸你講毋是呢？無知影，我捌大的，我知影。豆哥，豆哥毋是因為講了，等下拍時間。伊個對面是無，我家己愛做人亂嘢，吧路。係啊，你問落啦，確實是你出荷蘭學到類嘅啦，OK。別別別別別別別，我愛袂較正款。別得問及。你 VSS 我我驚你你來開，你就有鐳啊咯。啊，看你是未來個咧誒 topic， topic，誒 topic 蠻難。啊，所以 Citadine 呢，哈，對，比如話我講 Citadine 呢，Citadine 呢，then 啊，Citadine 了，你啊，舊時學堂後面人 hopefully 誒誒季節是人家講按怎 booking，特別要緊攏是去 website，了若是講攏無未在無去 website 來講咧，去變變喺福建 .com/2020，了我係 latest information 就佇遐邊有用。特別好，我閣知講伊會大，我我遐邊是咧新巴士 depot，咱會使去新巴士 depot 的誒，咱免特地 organize，咱會使家己去。hotel 伊個有成個是有 shuttle 會使予鐳的本，哦，毋知予鐳叫，毋知意思有咧 service 啊。當看到一個人是招人咯，我毋知講就一個人，所以我無咩拍算過啦，暫時。咱是阿格阿格講，咱咱說欲去食來講，然後七點六萬三人去，哦，就在咪到底禮拜早起10點，還是11點去遐邊拄，然後咱一頭過去遐邊啊，遐邊會拄，吶喏。了禮拜二嗬，去去食去行我人。禮拜拜六每下，禮拜每下。咱咱講咱講 official 的物件，就是拜拜五暗暝9點到10點咯。咱閣有較時閣有一一點一一頓一點啥，咱會做物件噶嘛。了拜六早起到到拜六下晡，咱閣物件做噶嘛。了禮拜幾日咱閣通做個，因為我禮拜閣蹛遐邊閣一暝個。啊啊，逐晚無毛病你講咩？我是講你去辦餐，你講幾點？早起10點啊？嗯，無就對啦，我毋知啦，我是講我。 I think 你著較早咋，因為彼邊辦餐食的物件誠拉久的啊。哈？用搶的個了。 Usually 啊，10點幾彼個較拉久，成日老爸無穿衣插幾條啦，你較好食的插少少吧。10點幾來無物物件食咧啊，伊食濟物早起6點。我是 OK，特別我毋知啦，其實我有去我是 OK 啦，早起6點。袂曉袂曉，上早上早。咱咱早咱早一暝無你個做老轉你知哦，了佢就去下啦，我未未。 10時點鐘免 Maybe 9點啦，9、8點還是九點咯。咱學完係嘛？即係頭晚 W 我講，彼邊會有三條路福建麵本，個學個 food 對，彼邊學完。因為我有一間是我的 niece 個 friend 開的店叫做 Macho Cafe，我想欲去彼邊本。啊，伊本是往三條路彼邊，伊往三條路學過彼邊，特別是二條路，伊共 Citadines 是像是大吉大林呢，是像的，OK，毋是 Citadel Express，OK，吉大林呢，咱咱六個人怎講的？六個人嘛，六個人 confuse 是吉大，人講吉大是 Cita？吉大林，是大是大林啊？ Citadines 應該唔知。 Citadines。毋是吉大林。阿達安怎講？Actually， Citadines 嚇邊呢？檳城嘅人講 Citadines 啦。 Citadines 哦。 OK，我對人講，我對人講 Citadines 啦，特別其實伊個讀我看伊學得人讀咧個法國，咱講法國文是啥物啊嚇？Citadines 呢？然後啊，然後特別人講檳城嘅學人無 confuse，Citadel 係吉吉大丹是。吉大丹嚇，吉大丹，吉大 directly 你讀伊 pronunciation 是吉大丹嘛？嚇對，吉大丹啦，咱去吉大丹就對，OK。吉大丹。第件事我是甲我哥講起這間 hotel 是講伽馬後尾路的一間。啊對，特別咱袂使講伽馬後尾路，本因為是是條本就佇伽馬後尾路。無，是條無佇伽馬後尾路，是條是佇大路，伊佇頭條路嗎？無是條後尾每是 actually 上個伊，是佇恁對面就是是條啦就 Express。有個是啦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 ，有個更新的 poster。特別咪叫咱咱當講者人 at least 有 clarify 者了，甲甲計清楚者。欸，特別這一句來下是Zoom 一個人是一句，我毋知是一句 Zoom 的 Zoom 的你名，你是化名啥物？我無咪認，還是你新人？Zoom 的朋友，你 ready 啊？你出聲者啊？你是你麥成個是 OK 啊？是講無聲啊？你可 ready 出聲？嗯，你所以伊到底這個後尾門嘛？這個是佇這個伽馬後尾邊，啊，彼邊有隻隻，我去看食物件攏就樣食彼邊，嗯，食啥物物件食，啥物面大？三條路無毛白，有一無毛白，有一間報紙館的咋，伊報紙館對面有一間叫做 Chef Wang 啊，Chef Wang 是唐人食，特別差不多 fine dining 的 style。了你使食愛飯還是莫飯的，了你使 phone 共伊 chef 拍 call 咯，看你愛一人 roughly 幾鐳的啊啥物啊，伊伊會使做一頓予你的。幾人的這？欸，你講的是毋是樓跤有人 on the spot 成日彼個鐵板焼き還是做予你的？彼一間。哦，你講的是。彼一間是講的，講的一間真好食阮的，彼個講的講 fine dining 的。叫做根。啊，對，根根根根，我講的是根，哈哈哈，我知知哈。了我講的是 Chef Wang，Chef Wang 是蹛佇彼個三條路，after 彼個啊福建麵彼個大了，on the left hand side 你行到落下，left hand side 是一個報紙館來。了你直直看伊斜斜對面的一間店，當然應該去，我去咧 Maps 啊。伊等下伊報紙館是新做嘛？是啊，是毋是新做的？應該是，我知講是是新做來。毋是光華嗎？是啊，我想袂起啊。光華是光華，光華。光華，光華我咪是我捌去過啦。無無，你問 confuse，because 光華古早毋佇呢邊咗。哦，無是，我去 studio 翕相嘛。一個老的一間是我彼個 Bangla Well 呢邊有的古早啦。哈哈，我去我毋知搭幾搭一條路，我毋知 Grab 幫我，我毋知搭得來。啊，等我看看按怎看，按怎看這個字牌啊？我袂曉我。日啲課程咁嘛，冚啦咯。我問嗱嗱，咱看這這嗱，這是伽馬咯，攏看著當今伽馬，路頂嘛是二條路啊，二條路咯，一條是，等我開話，一條是二，分是一條路咯。了，人的 hotel 呢，就是一間哦，這這這列這列，頭這列啦，這隻啦，這吉大吉大丹，攏無太 S 啊，Citadines 呢，Citadines Connect Georgetown Penang 是這間。了你看啊，這間就是 Citadel 對對面這一邊就是，但係講啊，Citadel Express，唔是 Citadel Express 啊。了了，但我你講嘅你跟是得得咯，無你在 Chef One，Chef One，Chef Wong ，Chef Wong，Chef Wong， Chef Wong ，Chef Wong 啊，Wong ，Chef Wong 名咩？伊店，伊名咩？伊伊名做 Chef Wong。 Chef Wong 了咯。 Chef Wong 哦，CHEF WAN。食啥物的？食啥物的？食叫菜。誒，無頭先都講啊，小布記 Chef Wong。誒，無相位喎。伊啊，你去你去嗰個 New York 嘅啊，比較你去上去啊。食飯還是買食飯嘅咧？哦，食飯買食飯。來直接來看，我這阿達甲我講啊，等一我一頭 Chef Wong 來就走去 New York 啊，我就真嘅吹，特別是伊用這有 maybe 無 listed 遐就點啊。你三條路，你去啊 Presgrave 嘅位。 Presgrave 是佗落啊？真啊？三條路咯。你揣看，你揣看福建麵88。三條路是正較落咯，這頂這這個呢？這個呢？誒，咁做到，你 scroll down，你 scroll up 個？scroll up 上呢？對，嗱，你看到福建 88 8 888福建麵，你 scroll，你 follow the road down，真啊？對對。哦哦，你 follow the road down。這邊這邊這邊。你看到啊，光華一步，哈哈。對面，對面 Chef Wang。哦，搞搞搞，好個就搭有人叫啊，無？哦，這間我捌看到 recently 看到伊 post。Chef Wang 咱看者，咱看看伊個，咱看看伊個街路邊，伊個 street view 看者。誒，按呢啊？無無，你你這個個是調到紐約的位的。你若紐約啊，紐約的。 Because 你會，because 你會，你會這個 address 到佇 New York，啊，到佇 America，所以去 New York。我 drop，我係咩意思哦？誒，把阿轉阿轉，那個咧 search button，那個咧 search button。嗱嗱，來啊來啊來，我啊啊，嚇，嗯。這哦，這間嗱，一隻紅的紅的這間嚇，啊。光華師傅房，哦，唔是，sorry，啊，王師傅創味廚房，師傅房，我講掉，你這這唔是師傅房啊，我講掉，黃師傅私房菜個是咪鬼？誒，出味哦，也店。來先去下邊問啊！誒，我當我咱講起啊，嗬，of course 咱唔是當，咱當然是 brainstorm 嘅啦，咱是咱想到咪就是講，有去無去咱無得對，咱是 brainstorm 看，一直小小到落去。福建話，福建話。哈，brainstorm 咱講，但我是講，但我是講爆炸。無啦，頂次我是講啲 brainstorm 啊，唔是爆炸。啊，好，哦，講來講去，嚇掉啦！我頂次去這邊，我都食過。無，我去講下一步，頂這是，我來 interview 嗬，哦，汪哦，伊個汪是這個汪，唔是唔是昂，我係昂，哦，唔是昂係咯，伊是熱昂，伊是昂汪汪汪汪的汪，昂的汪啊，熱昂，然後啊，哦，伊 fusion 呢，OK，可能明白了，做咩啊？無無白講，愛食飯嘛食飯，會使啊，咱會使去看看，嚇，來個係個 good idea，誒，特別啷啷，特別 maybe 我我就寫起來，嗯。我唔知我了來計講咯，roughly 幾，阿咪愛幾個人，roughly 一人嘅 budget 幾鐳，伊都要家己做咯咧。這是這是咱，若是若是講有70人人來，咱是別人做啦，of course。我看一點就冇別就70啊。所所以特別若是講，按有人看嘅少少物件咧，就是若是你你誒，若是你有興有人實當興趣嘛，所以咱會使分開做啥物？就我想應該是袂講就，若是講做這出去做啦，較濟是大學頭，人個大學頭啦，我是我家己 expect 啦，maybe 有二三十人喺大學頭。嗯，這個食是阮家己偷偷去食了。嗯，攏家己，咱會使咱會使拍隨時看欲，咱較晚時咱會使講欲做佗落，欲去佗落，啊咪欲欲欲其實欲做啥物？但我攏講個近的啊，是佗佗落啊近的，是我捌聽過。頭經，路頭甲頭經食啊，未歹食咯，呢邊。路頭是佗一個頭？頭是佗落？三條路迄個啊。頭對面是我幹嘛？三條路不啦，I mean 那個。哈，彼邊出來嘛是 crossroad，or the first crossroad。伊蹛佇彼邊位。伊安怎？我以前我爾誒，彼個一間間是佇彼個福建麵對面嘅，上一條路。啊，對對嚇。福建麵對面來嘅，食一行行幾步就到咧。 OK，等我叫咩堅啊？堅跟跟跟堅啊！啊阿莫啊，行啦就擺。我跟咯。跟跟 GEN 個 G N 啊，GN 啊，嗯，GN 跟分零啦。你講三條路是啥物？三條路名咩？三條路是 Press Grace Nordin Nordin Road。無無，這 engineer 二條路是拄嘛，拄嘛是路咯，Nordin 嘛是拄咯。啊。因為我會記這個更是米其林的嘛。三條路是啥物？三 grave 啊。 Press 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 grave press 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 grave。三粒要訂，三粒要訂 press grave。哦，OK OK。 Look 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 go up the street to the center。哦，看到這邊。啊，對對。跟跟是一喙食了物件。見下對，這一個見的啦，這一個見，一喙一喙食了的，伊是 fine dine 來嚇。 OK，這個。法國的。特別你咱會使學到學，咱會使 restaurant hopping 本嗬，咱會使去一間 restaurant 食 appetizer，一間 restaurant 食 main course，一間 restaurant 食 dessert 呢款。對咯，早起食暗暝。啊。你咪講過嘛？愛講了個愛拖一頂毛包的。這邊其實嗬，若是講伊會行路的啊，人會做這濟物件，我我彼邊。若是講咱會拍算，我我行路會去會到啦。Of course，袂逐逐人，按呢款若是講我媽，我就袂叫伊。你個愛 portable toilet 哦？啊，我免啊，我走去學校會放啊。定咪落去哦。定 portable toilet。 Actually，彼邊嘅了，是 within walking distance 嘅。啊，好啦呢。你會慢慢行，慢慢行咯。嗯。啊，無夾電的夠伊啦，人 EV 啊，這是啊 EW 咯。跟 dining is very expensive。哦，yeah，OK 買。這個跟我垃圾愛 book 咧，毋是啊，walk in 的。啊，那 maybe 啊，別緊啦，跟跟都冇想。我看過有人介紹的這個。跟都冇。特別伊伊伊伊伊伊袂講真正濟人誒，特別伊有一個好好嘅所在是伊有二樓就，伊二樓你可是規列，敢若是有沙發，特別三三 bed 先。你邊係使特啲嘅伊 organize 嚟想，隔了人一 group，那是40人去 special。啊，樓頂隔了隔了是你的，但真爽啊，because 伊就係 comfortable 嘅，你會使坐塗跤先，安種袂使。哦，欸，袂歹本啊，嗬，你看。對。咱會使叫伊做成啊小成啊，檳城嘅 inspired 嘅小食啊，成欸，毋是，because 伊 build 伊 building 就是檳城 inspired 嘅，就是種古早係咧藤仔，兩柴藤仔一片一片一片嘅種藤仔嘅，所以你去樓頂你會 feel 到是佇檳城嘅感覺嘅。嗯嗯，because 是老店厝來嘛，伊咪是伊店厝都是上加彼個啊 Citadines 咯，伊店厝是啥 Citadines 店厝就佇彼邊。幾多幾多？對，伊 convert the old building 啊。哈邊 OK，我嗰另外一個，嗰另外一個，欸，特別我毋知寫起來。喲，I hope that 彼個啊，我特別講紅毛話啊，啊，jot this down，because 我係 Zoom 有彼個 AI 啊，啊，location we need to go restaurant number one is Doctor no Chef Wang private kitchen. Number two is Gen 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 communal table by Gen 了個有哈，個另外一個，個另外一個咧，我去頭龍看，我去我一去啦，這是我家己人，所以淡薄有這有叫咩啊？我 you mean the cafe 哦？哈，你 cafe 啊，我家己人嘅 cafe。我係 nephew girlfriend cafe 到底 Nordin 誒啊位，我係你學嘅實得，我其實其實你我哦 chef 王，OK，chef 王，chef 王是哦這邊這邊，所以到底這邊，伊較我咱學到過，嗱，這間伊啥物江湖燒烤的樓頂，OK。當我去江湖燒烤，樓頂嘅，嚇，伊是樓頂嘅，所以 accessible 啊，袂 accessible 啦，是講啊，咱欲去彼邊嘅話嘛，講攏去彼邊我袂去啊，我毋去，我講袂緊，我禮拜個去。但欸，阿 John 阿 John 啊，咱會使 try 就跟伊去嘅。哎喲，毋通咯，伊家己驚。啊，欸是哦哈，欸，啊對，嗱，這間伊嘛做 Macho Cafe。Macho Cafe 食爽阮的，伊啊，我捌去過啦，特別我特擺去是，我去上個，我無咪上個講，我相信毋捌去遐邊食物件，我去遐邊去做伊啊，你講啊，我嗱你看，伊一伊個樓頂你看攏看著伊趁濟。誒誒誒，為乜本袂歹嗎？啊，actually 我有想著欲去遐邊錄音本呢。較早是是講，maybe 咱會使去，無咱咱免成個講啊，咱看啊看看按怎，所以伊有啥物髒啊？你使伊啥一個厝的話，了伊甲了是馬扎的物件的袂？哦，所以啊，袂歹啊。伊只出名本呢，伊這間你茫看伊少年家少年家，伊家己搞舞的了，嗯。所以我拍算欲去遐邊，咱咱會使去無啥位無啥位去這邊啉一後個啤啊啥物，伊可能是講小濟人，你甲我講較早成，所以也 pre-make 對無？可以講講咱一頭30人去是，一頭八百人去，多去哦。一頭欸啦，我人 maybe 是1點鐘前，了每個會會嚟會嚟人下面愛去的，等我舉你名，我 call 去，閣是過去，我設一 WhatsApp group，哈，我設一 WhatsApp group，了愛去倒落是，OK，行出，哈，去遐邊，等陣閣有一個，閣有一個微微娃娃，當今 suggest idea 是，if wanna go Chef Wang better go 潮州飯店，咱會使會使個免驚嘅，咱會使甲了 list 上，咱會使 list 看著個。我本是看著潮州飯店是我是看著。我是看著網是袂歹，會會會 try 啦已經。潮州飯店是啥物啊？潮州咯，潮州。潮州飯店我毋知，我毋知佗佗落，我都會 search。欸，這我 search 無去。阿問微微娃娃，我係個定哦。欸，這我 search 無去。我頭先講啊，John 跟你對面啊，暗暝時啊，一搭係佇咧咖啡店頭前是食 traditional 的滷豬肉乾。哦，OK，來來跟跟是第幾條路？我袂記啊，你講三條路、二條路、三條路，Presgrave。 Presgrave 對。 Presgrave 我曉。表學你只會記嘛？三愛 press 嘛？Press for level three。話嘛嚇，你鴨粥啊，咩咩粥、豬粥啊，個鴨粥。跟腐竹，腐竹啊，跟跟跟是對啦，這無看得起。Presgrave。 Hello。 Hi。啊，會話我 Hi John，我共你講，because 我到外口，特別我聽你講咧吼，我聽你講嘅物件咧吼，我袂得閒咧，我一起來講了，我同你講，無啦，你人介紹這个物件吼，成日講跟呢，伊是 fine dining 咯，所以你特別看咯，甲了人有愛食 fine dining 咯，了成日講彼個 chef Wang 咧吼，伊是 private，伊是上個是個 private 誒。一個愛 book 嘅，你知哦，所以你人特別成看幾個人啊來共伊 book，愛共伊 book 先嘅咯嚇，你講，because 伊是 private dining 來。對對，我能明白。啊，按呢款嚇，了了，若是潮州會館啊，無潮州飯店就到。啊，潮州飯店我頭先嘛，你家己 try 呢，了我感覺著講，哇，伊個菜，是較貴淡薄啦，特別是誠好，誠好食哦。然後伊是炒潮州的燒的啦，所以伊是像個煮炒按呢款，特別伊有 menu 的，了你會使揀咯，來蝦米菜咯，按呢款咯。了價錢會較懸淡薄，按呢款。你無問 McNair 啊？哈哈，McNair Mc Mc McNair，嘛是換換爾咯，換換換換其他單詞嘛，你做其他單詞行出來呢就是啊。了，這你頭先講的彼個滷豬肉乾嚇，你覺得暗暝啊時，彼邊覺得有了的。爽，我梗歡喜呢，小對。了滷豬肉乾了，閣有蝦米就閣有彼個煎蝦卷啊，了干嘛明啊？蝦米干嘛蘿蔔糕啊。無相一條路爾，伊是隔壁，伊是彼個滷豬肉乾的隔壁爾。今日你莫講滷豬肉乾一條一條講的，我佇叫佇 map 去看著個。潮州飯店是潮州 restaurant，潮州飯一間啊，潮州飯店。是到麥麥那麥諾麥貴咯。等陣啊，白頭講未白頭？白頭。 Avenue。要 First Avenue 哦，啊。你我 Lobo McNair Georgetown 頭哦 First Avenue 頭條頭條頭條來啊！嚇對對對，對面咯，對面對面。哦，對面的 junction 啊，你知哦，7-Eleven 咯，對，有。哈哈，彼邊的，了人會人去蹛 Citadines 吼，伊是較後尾淡薄爾，所以你一行出來呢，actually 就到了。特別這個阮就會，這就會註冊啊，不，這就會訂啊，免的啦。這個本是欲訂，because 伊的位無按呢濟，所以若是講你愛啊，伊誠細間。特別我講聽，咱會使咱會使 list 個了，你使講吼，咱 list 逐逐間咱咱講的吼。哎呀，我應該 mark 起來啊，然後等下當我我做無啊，我是袂記得，我 save 我按怎 save 起來會 save for new list。OK，BGH 20 makan spot 啦，OK，makan spots。Then 來尾吼，let's say 伊這20人，咱有50人，北京別人嘛去北京，我有興趣時對。哈，OK。了，但係咱講過一個咩啊？見啊，啊。見咯，個個淡咪哦，Chef Wang ，Chef Wang 咯嚇。哎你 actually 彼一條街吼是真正濟物件通食啦。了你 hawker food 本有，了 restaurant 本有本，了你看咯，彼彼一條街就誠濟物件啦嘛。 OK，我 save 為 Chef Wang Chef Wang Wang 嚇。啊，BGHK，了個淡仔人講條咪個啊，個一間，哦對，馬祖馬祖，淡仔人講馬祖馬祖是 cafe 啦，馬祖馬祖用啊，馬祖我捌伊食嘅啫，我會啊 save 起來，then 跟滷豬肉館打啊，等陣等陣，我個寫起來滷豬肉館。 Sorry sorry 嚇。所以這是我嘅 work session 啦，這邊來福建，若是講我嗬，聽到我我想到我 maybe 我特別，若是你有咩意見啊，特特到欲去，我有聽講欲去去這邊去彼邊啊，這是甲 gereja 有兩間遐跟是樣一間哦，跟有兩間，跟有兩間相嘅。跟意思這條是，淡仔攏講係咪 Presgrave 嚇？你你莫去這 street 這 street 無寫。 OK，跟 Presgrave OK yes。Save 哦，我 save already save 過 want to go 啊，so save 去換去整。了個有淡仔滷豬肉館，那係伊店，伊伊是攤的啥物？伊個別店，伊伊是攤。行路邊仔。 OK，等陣我看看，到底 from 根的對面啊。跟你大樓。角頭間的咖啡店啊，角頭間爾。哦，McNair 是按呢款邊，伊是 crossroad 來 McNair。McNair 是啥物路？咱福建話叫咩？你幹嘛就落是 McNair 啊？毋是毋是毋是幹嘛？彼個彼個 First Avenue 對面的 junction 彼邊。哦，頭先你講彼個潮州，毋是彼個啊？潮州的飯店啊。對面，OK OK。哦，較落過，較較起高。我媽彼條是紅車路啊，Brick Bricklin。 OK。 Bricklin 當今是叫古達瓦啦。所所當當跟的對，跟的對，你是講跟對，還是是一搭電台的對面？但食無豬肉館啊，啊無無白。滷豬肉館是跟的對面爾。三條路。三條路。攏攏看著 Presgrave Street Hawker Centre 嚇。對。 OK，等我我去我彼邊 Presgrave Hawker Centre，我去 mark 一下。你是阿妹啦，係哦，係你我捌去過啊，整隻前面去食白白白福建麵吼。啊，對對對對對，白白白福建麵是幾幾幾若間爾嘛？我講緊你估咧都話你個講起大福建麵是白白白啊？我毋捌，我毋捌食過，我毋捌去過。我食過，白白白我食過。彼一大就是白白白咯，彼個福建我講福建麵對面，彼個福建麵就是白白白咯。然後伊白白白頭前啊，有一搭是賣煎爐的啊，伊煎爐，啊，其實我感覺較好食過彼個潮州煎爐。這對我真都是只是計個了是 standard 的比數啫，我無我同你食清楚。我我無 feel 到正常嘅就是你，你大漢這個這個咧老啦，我無 feel 到都但是正常嘅就。了，嗰度係你有有 peanut butter ice cream。哈，我捌食過，我捌食過，伊啊，我捌食過彼一單，但我你講的。然後你白白白隔壁隔壁吼，有一間叫做榮古早味。有啊，看著哈，我最近捌看著伊呢，榮古早味。哈，榮古早味啦，伊伊特別伊是賣，伊是賣早起下啊，伊是賣下晡的啦，早起佮下晡的啦。了，伊有啥物若是有攬啦，伊有無相無相的這個彼個。娘惹較娘惹的燒了，閣有就是伊的古早味咯，伊伊伊伊的粿咯，按呢款咯嚇。最近嘛，你敢看著，毋知就是 post。我毋知裝裝 post，毋知是四百好好了，是裝 post。彼彼個本是會使，彼個彼個本會使去食本啊，because 彼個是我 friend 來的，了伊伊嚇，了伊伊伊是做伊是做粿生的，伊爸是賣粿的，了賣粿賣粿了了 in the end 啊，當今伊伊伊開店了了，伊參有賣食咯，了伊伊有伊 tapi 伊 menu 會變的咯，sometimes 有若是有腩，sometimes 有有有啥物啥物無相無相的 menu 的，哈哈，按呢款的對，啊，甲啦甲啦滷米粉啊，按呢款的物件攏有。我揣無伊的伊的。哦，那黃色的招牌，哦，OK OK，OK OK，做粿呢呢呢，OK OK，個糜，誒，毋是糜，這是鐵板。然後嗯，OK，個個得咯，這這這 so far，你人是愛，你人是愛 so far 是到，你人是愛到伊的範圍嘅，我我啦，咱個紅店，我我，咱個我學到嘅啦，哦哦。啊，哎，我學到就是彼爿了，彼爿哦，彼爿誠濟物件通食了啊，你食袂了啊，佮你講。就是咯，就是咯，我是講咱 list 個了的時候，逐逐人愛去無相位無相位的，了買大學人是去彼爿賭王哦。tapi 我是希望咱大學啦，先是共人贊助，人一暝拜五時啊，所以人嘛是支持支持者。你我看到one thing 一步就是，若是講咱大咱大學的趣味呢是，咱愛做啥物物件吼？欸，如你啊，你你是注意，你是注意，咗人哋估都無聽你出聲啊，你。 Hello，Hello。係，你是裝成交啊？的哥。哦，你是的哥，哦，OK OK。的哥我來過啊啦，我毋是無出聲，無開無開聲，你無開聲應該吼。無。這是你的的哥是的哥，你幾歲？18歲。啊對。啊。話18歲，話話你是這是咧啊啊曉樂的接班接班人。你嘛你嘛對那時你就紅險冚哦。好啦，好啦。 OK，所以 tapi 毋知伊來咗十八歲，叫你叫 tapi 會啦，十八歲對大啊嘛。好啦。啦。欸，你按怎頂當時我問過你過嘛？你你啊按怎揣著彼個福建？你講你幫人介紹你係啥物按怎嚇？無無無，啊，電話看著的。哦，電話看著，咱咪 podcast 的是啥物？在 YouTube。 Facebook 啦，Facebook 看著。哦，Facebook，欸，我不過想到頂一禮拜，because 我無應該我鳥，頂一禮拜我未記 post Facebook。tapi 攏 actually Facebook 的人啊，攏若是去 YouTube 會看啦，我會趁鐳。趁阿咪趁幾筆啦，毋是幾筆，趁幾鐳。趁幾欸講到幾鐳啊！感謝這個禮拜誒誒誒第誒啲人，就白鳥佮英國啊無啊德國啊無無咧，樣是逐逐月日有有支持變得福建，感謝4月的誒這個欸，但我做好彼個彼個當今啊。這個當地誒那個 super chat 是會搶啊！我頂次是毋知說 upgrade 我 system 我就差無去當今當今會搶，所以做我啦，打了鐳做我啦，他袂使。Anyway，當然就無去講。你德國德國德國你是到底揣著你你平時聽是到底佗 YouTube 聽，還是到底 Spotify 聽，還是到底 Spotify Spotify 哦 Spotify 聽，OK OK。因為 Spotify 當然最基本怪，一人我看著我伊個伊個 status 乜事，哇！人按呢濟人到底 Clubhouse 位，看 Clubhouse 按呢濟人嘛，無人來就這這個濟人啊，哈，嗯。阿龍就就不是毋是來 Zoom 的咩？你無來 Zoom 啊，但伊 maybe 無準備著伊無 set 頭毛，所以咪加掉頭毛個，是是是是，有可能頭毛無 set，所以無伊無來出予人看伊面。啊，OK，來，咱講到了，咱會使去，我嗰時，OK，我我想欲去幹嘛？I mean，幹嘛毋是去食啦？幹嘛我是去成個回味的款者啊？因為我我去哈，順順看看啫。我去揣彼個大理的 uncle。哈，大理 uncle 咱愛你訪問過啊嘛。咱第咱去揣大理的 uncle 哪裡？咱去揣。特別是啲邊邊物件真歡喜的，啲邊邊物件真歡喜。欸，我講聽啊。伊下底賣物件的 auntie 個咯，真正真 nice。 Citadines Citadines 這個 connect 嗬是伊是上個 apartment hotel 那款有嚟有嚟房，所以伊有嚟有淡薄有有間有幾間像伊個上個像 kitchenette 那款嘅，你會使上個愛買物件去物食本來 OK。哎喲，伊毋是上個彼個上個有嚟 hotel，伊無彼個物件你 prepare 好像伊毋是 because 到底是低嘅事嘛。所以成日做工人啊，物件物大。特別我開始食伊 hotel 啦，我哇我我我我啲啊嚇，等陣要共人講，伊啊伊有兩間嘅啊，Citadines，裝嘅聲咕嚕咕嚕，哦，無冇白。哦，sorry sorry，未記咁聲，sorry。咕嚕咕嚕。Citadines 有兩間嘅，佢伊一個 block A 佮 block B 嘅，攏欲稅呢。伊 OK，so 以前呢，我我去彼個 map 為予人看者。啊，map 有 map 怎樣導落去？OK，我昨天去人個 Citadines 位，Citadines connect。So 伊個 Citadines 呢，你去看伊就佇這邊位吼，伊是這間嗯，這間伊伊有伊這間是。伊說是隔伊 lorong 啊，對咯哈，對，Jeti Lorong Jeti，所以伊 Lorong Jeti 這邊無一間伊就，哪對？你看著這間，這搭，這間Citadines，係咪白頭有啊？所以我講個了，講個了，袂使是是是條就對啊，Citadines，Citadines。 Citadines，欸阿龍啊，我諗學隻福建名喲，同埋講福建名個較死人家一頭，because 要等，我捌看過伊外口有唐人字的嘛。我是誒，我嘛。嗱，阿龍我開予你看哈，伊愛特別你，我按怎去 street view from here 啊？是點變呢？伊有福建名咩？無唐人名。嗯。 Actually，你蹛伊 original 嚟較好就較近嘅就。 original 是我係你，我係你講關嘅 hotel 嘅隔壁嘅啫。啊，我我，你講關嘅 hotel 是唔是有一個 Z 嘅頭嘅 Z？咪鬼 Z 嘅是 Zoo 嘅是 Z？所以袂記。啊，等我看，哎喲，按怎按怎去 street view from here 啊？哦，對，這這這阿爸，這阿爸哥，那阿龍這字啥物字？哦，新樂道啊，這係咩？啥物樂樂？我欲讀連啥物新酒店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 啊，連心酒店啊，連連連啊，那叫叫連心冇我啦，連心連心酒店啊，啊，連心個好可人，邊個福建大兵會做？是講你講連心乜人確較毋知啊？你通走走去咧，是是啥人啊？L L E A N S I M 嘅連心，不出是 hotel 連心，hotel 連心啊，tak boleh campak, tak boleh cari。啊，OK，這意思按怎讀啊？龍彼字？伊是啥物啊？不是哦。伊伊是伊是 Mandarin 的啦，新樂新樂亭，新樂亭嘛是 Citadines 彼個音。哦，特別咱若是逼咗用福建話來讀，你看還未聽？興樂亭，興樂亭，興樂亭冇好聽啊！嗬，好聽冇好聽會冇？興樂興樂成日咱看興興樂。無無無，伊是馨香的馨的字咗，是興樂亭，興樂亭，OK。欸，好聽本喎，興樂亭成個啱啊！你看咯。唔是唔是唔是，伊上個咧咩？上個咧咧古早人咧啊，咁多對面一間角頭咧，真老的，或者那個 restaurant 叫咩啊？啊！彼個叫咩啊？哦，嗰時一條橋的嚇。啊，你橋邊古早人就是人天邊。那那白頭講，白頭講，聽講。六大記啊啊！六大記對頭，六大記。六大記，六大記啊是古唔知。伊伊就無彼個 feeling 咯，興樂亭。興樂亭甲嗰個連心人講連心，興樂亭連心酒店。啊，興樂亭。欸，等我袂記錯，人講個人，嗱，興樂亭連心酒店。興樂亭連心酒店。咱咱就發緊講廣告時，就講 sponsored by 興樂亭，咱就到位啊。我做工嚟嘅，根本毋知講，欸，我叫興樂亭咩？我就講咧，partnership 啊，應該是真好的啊。你看咱未 start 時，咱已經共伊講啊，就這啊。最最頂呢個我講講，伊聽著我講啊，走去 book 啊。哦，對，彼個啊，曉哥，咱也未。阿 John 啊，你去 check 啊，Clubhouse 有字物件問你啊。欸，這字物件共你講。咱啊，Clubhouse 人會使會會 mod 會使共我看你彼本。伊個 question 啊，你讀出來啊，嚇。有windowless 什麼嘅？I have 啊，OK，所以等我冇，但我講得成攞燒掉，等燒掉先。我欲講嘅就是，伊有兩間，一間呢是伊 main hotel，所以叫做 Block A。OK，然後 Block A 就是人食一 activity 都合併嘅。攏伊下底有 certain 房咧，有個房款咧是 Block B 看著，這叫做 Block B 嘅。Block B 呢，就是伊會新一座啥啊，伊大間啥，伊成個兩層樓或者伊個 loft 嘅。伊是蹛佇彼邊佮有 B block 佮有，所以我本來想欲去蹛邊，tapi 我發覺著原來是無相 physical 的 block 啊，所以我麻煩嘛，所以了我家己無麻煩咯，驚講欲去夾物件物所以我就攏若是欲 book，攏若是欲 book hotel 的時候，你看伊 hotel type 啊，伊有予你揀，你欲啥物房，欲睡佗一種的房，伊佗一種房內面呢，伊有予你揀，佗一个是伊个 block A 還是 block B 的，所以若是攏欲揣時，攏會記揣 block A，毋揣 block B 的，OK？I mean 毋是講袂本啊，攏 A，是講較用呢較方便，較相一位咧，是蹛佇 block A 的。你看有個房啊，這樓頂大大間的，我欲睡一間吼，because 我只我嘛欲去，伊是 block B，所以我袂我有可能就睡 block A 一間two bedroom executive block A，啊無就是睡做兩間房，because maybe 伊人買蹛三暝，伊 maybe 蹛兩暝呢。所以我到時間來拍算，but anyway，要緊的是欲共人講。Block A 佮 Block B 若是攏訂房的時，啊，特別揀 Block A 較晚我人做留做所在，成個人的錄音的位啊，人的食 dinner 位，佮了是蹛佇 Block A。了成個晚來看，食食欲放屎，規走倒去房的放屎啊，佮出來食就對，彼個是較方便了著。了啊，來 question 來 Q&A 蹛佇 Clubhouse 的南西，冇得你。我係是講問有無仝仔爾咯，仝啊。哦，今年問，今年問，今年問無仝哦。啊，伊講 Block A 第辦二个 room 有通仔哦，是無咯？嗯，哦，Block A 隔了是無仝仔的啦。第辦二个 room，伊個第辦二个 room 啊，啊是無 studio 的，家己畫咯。 windowless 的咯。無通仔，無通仔是不要緊，人較濟是去我食呢嘛。無，個你家己畫咯，畫囥仔出來咯。咱是無通仔，意思是講成日無就鬱卒是，是講無很看出。欸，我會鬱卒本來無囥仔，我本會。 Tapi 不要緊啊，是講。 Sunlight 我袂好勢。哦，OK，咱若是，咱會有日頭，咱會使去外口拍一個接來使嘛？來，小小寶來。來，我是等啊，我大對浪嚟個了。哈哈哈，來講。啊，伊个無通仔是共辦二個有通仔的，了 block A 和 block B，加了本是有通仔，本有無通仔。但是伊有通仔，我蹛過吼是開窗仔看著壁。對，我捌看過，對對對，所以佮無通仔差不多像的吼。了呢，啊哈，那佮無通仔差不多像，但 at least 有通仔啦，你有淡薄，你有看著淡薄日頭。你開電視機 YouTube 啊，你放啊，你外口有成個風景的咯。是啦。了哈，bear in mind block B is very far away。啊，佢就驚。伊個哈會較遠，了所啊，來說講人愛蹛住做樓做按呢，better 蹛較方便蹛 A。 I mean the main building 啦哈。了 behind 彼邊是誠濟物件食的，頭前有 bar 有啊有彼個 hidden bar 啥物個了，後尾邊有咖啡店啥物誠濟物件食。了彼邊是暗暝就誠鬧熱本啦，無講靜靜咯。了哈了，若是講你愛蹛閣較便宜的位，了你愛閣白白做鬧熱，去蹛便宜後尾邊是叫做 Neo Plaza。Neo Plaza 伊房間便宜啊，頂200箍就有袂歹房間了。嗰陣時講有幾時都過嚟聽講，錄音毋是過嚟使共阮講。 Neo Plaza 房間是袂歹啦，I mean 伊是 Express 本是一個 option 啊。 Citadel Express 是一個 option，對，彼個敢若換換爾，所以行路。所以你人是，若是講你人會來，若是我明白，我毋是講逐逐人本本蹛Citadines。按怎都講這決定。 Citadines 啦 Citadines Citadines，我毋是講逐逐人愛蹛 Citadines，我若是講特別，of course，伊 since 人 main 嘅 location 是到佇彼邊嘛，所以若是講你人會來講愛蹛來講，會使彼邊蹛。所以我講你你 priority 落音嘅時，後擺個咩落音嘅時是蹛 hotel 人承接了蹛來 dinner 人，所以若是講你欲來 dinner，特別你莫蹛佇 hotel，你會使蹛別位較 affordable 嘅，了了來 dinner。啊，Neo Plus 哦，伊落來樓跤就是伊彼個。啊，Citadines 的彼個 area 講講來做你來做愛著，你行落來一邊啊，這邊就是啊，所以真正遠爾。所以彼個規規彼間規間 hotel 本來我蹛過啊，所以所以啊較 familiar 咯。但 bear in mind 啊，Citadines 是無 parking，伊 parking 有一個空地，頂是一個10頂車。十頂哈，對對對。了若說你人有 parking 的吼，你人愛蹛有 parking 的話呢，Neo Plus 佮 Cititel Express 較方便咯，啊哈。啊，OK OK，咱咱咱咱無去彼邊蹛，會使去彼邊泊車啊？啊，Neo Plus 會使啊。啊，Neo Plus 是 public parking 啊。彼個真濟 open space parking。就是因為我每人因為講這濟，這貴啊，哦，這濟，那是。我彼個講 Citadines 的，伊的 parking lot 哦，會對面 directly 對面 open open 的，彼個較便宜咯，嚇，彼個較便宜咯。但如果那是 overnight 我無說啦。 bank card 啊，cashless 啊，就所以是啊，嗰個是大成功嘅了。 OK，對。你你人會使，若是講拍算，人是攏欲蹛彼邊蹛的人，有時你是本地人啊，你坐 Grab 去啊，是欲蹛3日。啊對，是咯，會 parking 貴死啊，會 parking。啊，了，那我好攏看。 actually 彼邊真方便，啥物本有，所以攏無換車。啊，阮行，咱行去就會啊。嗱，這間看著，這是伊的是得Citadines 的 parking lot，就佇正我後尾，伊是佇 Lebuh Presgrave 三條路位，伊是按款斜斜咯。等陣我 zoom out 者，這這間是 hotel 嘛，伊陣就攏無看著。第個雙雙攏無，別叫人看，真真是伊 hotel，你後尾伊後尾後尾是 Neo，哈，後尾 Neo event hall 就是人做做老做位，了伊前就是伊的 car park 啊，這間這邊，誒，怎麼看著這？哪哪哪？這是 Citadines 的 car park。到佇後尾邊，特別我甲你講，是伊 car park 是十頂車呢，OK？所以你你你是會使泊啊，特別食少頂車。然後比如講你對面就是這邊吼，這邊這邊的區有有通泊吼，伊毋知寫一個空地，然後你會記。啊，假如講伊 parking 呢，若是講落雨呢，就是淹水。嗱嗱嗱嗱，無閘的。嗱，真。無閘。哦。It's open air parking 啦，open air parking 對，這是 Citadines 的啦，這間是 Citadines parking 啦，對面邊就是正攏看著這 open air parking 哦。對，特別我講，我是就我想啦，若是講攏會愛了人幫攏，還是攏坐 Grab 去，是較方便咯。你免去丟的車呢坐。特別 of course 來 dinner 人，這邊是 a good option 嘛啦。特別行路阮就坐 street parking 冇有啦。所以落音嘅時應該是無，特別 actually 落落音較就是。啊，落音嘅時是，我 actually 我落音本會 fit almost 70人，所以應該是袂滿。特別袂講咯，肯定咱旺在時，啊，就講成就好啦，品病。然後這是，然後 Neo Plus 對面就是興巴士波咯。興華 depot，誒，興興巴士，興巴士波就是對面咯啦，正夾馬啦嘛。所以怪這物件做，欸，但我攏攏講啊，這邊對面遐一間的店的，到底加碼過來，伊伊彼邊有店有啥物物件啊？頂頂當時我看著我想講，伊閣有上個賣遮濟啥物深夜食堂，啥物特別上個無開的。咱是暗暗時，咱才出來食本正。欸，你是啊啊啊白啊，這個小寶啊，你你若是講暗暝暗暝啊吼，咱常常欲出去啊，嘛10點幾10點啊。彼邊有啥暗暗嘅食物件應該有咯。 Nasi kandar 巴咯，巴咯，nasi kandar 咯。然後彼個深夜食堂較毋啦，係啦係啦。但是開毋知啥物啥物 hot pot 的位本啊，哈哈哈！對對對。幾點我毋知。我記得深夜食堂是佇佇啊 Hutton Lane。哦哈，買買，咱咱去。真遠啦。先這 area 這 area，這 area 若是講攏想著啥物 idea 吼，欲到佇彼邊去做做老熱，有想著啥物 idea 啦，你使放入去哦，了我會使下佇這人的人的這個個位。等陣我未，我頭腦未 process，我想欲去，我想欲去，到底淡仔咱會 parking 位我欲 mark 起來，mark 起來，伊這是一大大嘅 parking。 Parking，伊 parking 是 first come first serve 啦。 Of course 啊，無 first last come first serve 啊。無你接啊度，你接啊就無啊咯。你是巴生豆嘅無是啊？無，因為我換車去去，所以我的 main concern 就是 parking。啊，你就是你無你無50，你無無你無10間，達就是予你的 VIP 予你。無未講。無啦，我十間旁間直頭 book。我我你無大牌，你愛出鐳爾，免大牌。了啊，你去北 Neo Plus 啦，嚇 Neo Plus Neo 位，你去北 Neo Plus 伊個加便宜咯，嗯。 Neo Plus 幾名哦？ Neo Plus 會使，but then 啊，伊伊伊真正濟位，伊較濟位，你北彼邊。所以幾名會使啦？你識講人愛換，繼續講。你識人愛愛泊車來講，了你買隨位泊來講，你買泊到佇騎路邊，你會使泊到佇 Neo Plus，你免大學條本會使泊的啦。誒，阿 John 啊，我共你講啊，weekend 啊，Neo Plus 無位泊的。哦，weekend 啊，就是講，特別若是講你拜五 check in 來講，你都已經攤去啊嘛，這位。特別我你講了咪，泊了咪走了啦，泊了咪走了。本地人，本地人就共你講坐 Grab 嘅嘛。坐 Grab 較會。啊，都泊 Neo Plus 我共你講拜五無位泊。 Because 這興巴士波嘅，免是 not only 興巴士波，但有的人去北段 Neo 愛行去彼个。無想無想學到。哦，去食，OK OK。那是簡單。 OK OK。而無位的，啊 OK。我捌著過啊，OK，所以去啊內面無位泊。尤其是咱錄音彼一暝吼，啊，毋是錄音，錄音是 maybe 錄音彼一暝本來，但咱食做老早時，攏特別較早淡薄拍算者咯。咱六咱 dinner 是6點殺，較早淡薄，所以希望攏會較早來會搶位者咯。啊，無坐 Grab 來啦，坐 Grab 來。啊，淡仔就人講啥物4箍，這這這就來小布啊，就是講四箍物，5箍是還是袂清？無。 4箍7箍，我聽到4箍7箍啥物？伊 parking 上啊，一道入你是啊，net 咧，例如講你蹛佇學，你蹛伊 hotel，伊有 verify 啊，伊就一個 one off 嘅20箍啊，5箍袂記啊啦。哦，OK OK。接接出接出，你嘛是 every time 你出彼個幾鐳咯。哦，伊是 end by entry 啦，OK OK 明白。你你接起你咪白掉面。上阮彼個是是單彼個10個位本身來看，你伊是入出入出。我是講是單單彼個10個位。哦哦哦哦，對。啊，那是講。Neo Plus 無你接一道出一道袂予鐳。哦哦，欸，但是你蹛佇 Neo，你蹛佇 Neo Plus 呢，伊 parking 就是免鐳。哦哦，OK，哦，OK，那是大免稅，OK，明白明白明白。嗯，所以啊，你人咱到時看，咱家己拍算者，怎泊車。了，我閣這一物件我拍算講，我這一物件無共人 share 過。啊，但係咪啲是講咱拜拜個咩？我咪 question，但係毋是講這一 question 啊，到底叫你你等我家己看。但係南使有共我看啊，袂彼个 question，伊是為白啊，糖仔有糖仔，就是講。哦，頭早我冚掉，我係後面我倒轉來了，我咧較倒轉來，因為我會過電話咪準備我 WiFi 有問題。 OK。係啦，OK，我攞看到對。欸，我睇到，等我看，但哎呀，just do Grab 哈，這這講 just do Grab。Cheapest way sleep in the car。唉，cheapest way sleep in the car，夠嘅。欸欸，這啥物？Enter submit 啥物？這啥物骨頭？哎呦呦呦！Block B 是把 cheaper Block B 較麻煩，OK OK。Parking limited OK。個 window 特別吼，咱免免講上食紅機，我共你講，咱去到吼，較濟點聲是人做一下點聲，毋是到佇房間位等的，這攏未逼我講妙。人哦，你欲去到，就是欲住 hotel 啊，人是一個出去 lobby 位坐啊，無出去外口會拍殼啊。你無想講恬恬到佇房間位啥？你個你想講就是講 staycation 的，可能你個欲到佇房間位坐看風景的無相啊。你去到彼邊是為啥欲做這個吼？你這房間是有咧，予你翕穿者，還是目睭冚者，還是去裝 A 啊、放屎放尿？啊，所以你欲袂講垃圾，你袂想愛住到佇彼個房間的，那款老久久的那款的啦。所以你較濟出來，咱出來流熱做者會較濟點些。所以有窗仔無窗仔，我垃圾無呢要緊。特別你袂有窗仔，你嘛是去住北京哦。伊有咧，伊有伊有咧，共你講有 view 的呢，窗仔就是看著物件；有 window 的呢，無共你講有 view 是看著壁。啊，仲有成個變變咧福建嘅 conference 你看無停嘅。對，conference 對，我就是講，我毋敢講咧，你頭頭是咱是淨係做 dinner 啦，我那你叫我頭頭，咱講欲做20年先，我毋係啦，咱家己咱可以揣一個 restaurant 到佇咧食，成只是食 rest 食食 buffet OK 啦，做來做去，做來做去，當去做甲成個一個 conference weekend 嘅 conference 啊，這 actually 是 conference 嚟，program 實質咧，呢個 program 實質啦，submit submit，暗暝就9點就邊咧福建 submit。哈，submit 咯，對，PGH 嘅 submit 對。欸，咱福建話叫做咩咧？submit 阿龍，還是 conference？無，咱是講乜嘢鳥咯？啊，老聽咩？個在老聽咩？開會啊？哈？開會啊？開會啊？開大會即 AGM 啊，general 20年一度的，毋是 annual。Bi bi 啥物啊？Bisexual。 Bi bi 啥物啊？Bi 執是叫咩啊？啊，decade。Bi decade。笑嘢。OK，來，個 bi annual 啦，應該是對嘛？毋是 bi annual，咱20年一度喎。20年一度是唔知怎叫。Anyway，咱講看，個攏攏想法過啥物物件，啥物問題欲問關係人這個 gathering 的物件，攏欲 clarify 欲知者。啊，仲有我看到有一個 open air 小水池是大多的，係咪是？啊，樓頂，伊樓頂著，所以你伊 block A 姆有一個 block B 姆是對對對哈，阿小寶。意思是伊伊有兩個 block B 樓頂姆有 block A 樓頂姆有補。你會使去邊坐，毋知開到11點，還是幾點？你會使去邊坐？ Sorry 啊，我毋知，因為我去睏呢。啊，你去睏呢？啊，伊無伊無 utilize 個 facility。我無，我無 utilize。嗱，我攏看者，嗱，伊 amenities 啊，裝欲去 gym 就使呢咯。嗱，你這補，嗱，這補6點到6點早起到到11點 PM。到底意思到底，欸，特別伊講的實是講到底，maybe 無啊，block B 頂面有哦。我知知講 block A 頂面有，因為 block A 頂面就是人的人的 event space 的邊仔就是伊補啦。這是哪？這是人 event space 這，所以伊鬥鬥起來做 audience seating 的，伊這個70人可能。所以到時是咱特別有，阮特別有 registration 咯。了，咱無 register 吼，無這個單袂入，我特別 somehow manage control 哈。你特別有 batch，特別去夾 batch 了，了啊報名啊，開始只清了 batch 開始入出入出所在，OK？ conference 哈對，像 conference 呢。OK，講咩物件欲問哦？講啥物問題欲欲 clarify？ Print lanyard to 清 batch 哦。有啊，我有想。愛薄愛薄掉哦，彼種薄薄掉的，彼種薄掉。了你多多哩紅紅的 batch 哦，了咱行佇行路的時候，哇，人共咱看著。了高級啦，還是啥物哎喲。嗯。欸，薄薄掉啥物？薄掉啥物？我毋知攏講薄掉啥。 Banner。 Banner 啊，啊無舉一個 flag 啦，會 flag 啊，毋係啦，看你想講啦，illegal pro 啊，這個 protest，看你掠人個來去買。 flag 啦，flag flag 啊，做旗啊，做旗。你阿 John 舉一條旗。要嘅。阿 John 舉一條旗。你做 flag 啦，做 flag 咯，成個導遊啊，你看啊，你帶帶個了人行。哇！掉一一陣的人啊，你看行，等陣幾人做嚟講啊？咯，得啦，唔知人上講嗰隻是四年買呢 game 阿準錯頭就即係聊一直下估啊！你看 property 啊，未好勢啦。聊一直劇直下估佢哋。了啊，so 無 OK，兩日咧應該是有，我想欲我想欲，所以你的 batch 咧應該是會有 somehow indicate 你會使來彼个 conference，會使來彼個 dinner 啦，所以就會有報名啦，該使入，because 我無按怎 control crowd 我毋知按怎 control，我就我有 list because after registration 的時，你按報名，我毋知用咩 system 個應該是何類應該是較濟是 go through 這個 Touch 'n Go 的嘢啦，然後如 maybe 用電話咯，電話號碼名佮電話，還是 email 啊，還是電話毋知。如果人人當今馬來西亞做物件用電話人無驚嘛吼？若是講欲有電話來講，還是人閣毋知歹勢號電話，email 也是電話咯。無啦，你你學類啊嘛，generate QR code 咯，QR code 啊，去去去去的時嘛，scan QR code 哦。我特別用 QR code 特別，唔係伊 QR code 是即伊 registration 的 system，所以我毋知欲用。較嚟個了，阮去去確確，阮就欲予鐳的，所以我是欲較 cheap 的呢。若是講咱無管就一人，若是講人噶，because 我我捌做過1000人的 conference，我冇做過咧 batch 啊，我家己做過咧 batch，特別若是講100人來講，無應該是無得濟啦。若是講150人到80人來講，我 feel 到會會搞掂的咯，伊個 batch。So so 我會使成個愛得印你名，了看你啊，予鐳也是有印你名，了是了你 registration 是拜五時來錄音的時就使 register 了，你家己寄了伊 batch。若無來講，你會使 confirm 你的電話號碼佮係啦，了我該會使啥，到底一 list 我想講，這這阿三六三講伊會 help 我做彼個彼個 volunteer 做 registration 的嘛，所以我若是就是欲鬥下手，我會使我手攏一 list，了到底 list 就欲揣著伊的伊的名，特別知伊名，知伊電話是 email confirm 是一樣啊。無啥是三人去舉別人位去，一間查某來講，我是女娃娃哈，了女娃娃就無限入哦。啊，咪 Lisa 的，彼個 Lisa 我會使共你做啦，這個。哈，會使會使，感謝感謝。我我想 register 咧，我就有 list 咯。我 register 的時是用 register 想講，OK register，你特別予鐳了 register 了，我就有 book 你這位啊咯。了到時我到底係 list 位，我就予你伊的招牌，一招牌不啦，伊像 name tag 上面可能。我真會使買成啊，還是馬來西亞有的啦，你知這種成個 convention 的咧啊，咧咧熱，然後呢啊，有通買啊，馬來西亞應該較便宜過啦啥，淘寶，還是彼個 Lazada，Came registration。我免啊咧去stationery shop 就通買。哦，OK，係你較便宜咩？去冊店買？我應該是無講就這店買比100 個塊呢，100個呢。你你買一個較較便宜啦。所所以咱咱到時到時甲看，到時甲問人啊，of course 袂人鬥跤手啦。了啊，本來鬥跤手下面物件，你會使講嘅一道。會使會使，咱較晚的是，較無，那我那我個只，because 咱做的物件都 still loose 個嘛。特別再講，特著是21號是錄音哦，所以21號錄音咩？21號錄音的名是是特著欲有人鬥跤手 register 咯。但是講，我咱的 register 錄音是9點嘛，所以應該是來到的人特別 register register 的人呢，就是你其你會欲來趁錄音人是敢若去 dinner 人佮他來錄音的。所以伊袂使講我敢若愛錄音，我莫莫去 dinner，我我我 feel 到麻煩，你知？你你你誠麻煩，你欲 manage 講就就是咩咩咩，所以你若是欲來錄音，莫來食 dinner，你會使予 dinner 你袂使。啊，特別我是你看到你 register 你就舉掉你牌咯。你馬在來 dinner 時，你有牌嘅實入了 volunteer 你是 check 看，OK，你有牌入有牌入，了按呢款嘛是成個較較用咯，那 hopefully 是無人食人啦，然後那300個人嘛，那食人，咪敢若一頓血伊哦。你若是講彼個 list 啊，咩你講物件，你愛愛人處理，你我會使鬥跤手啦。OK，我 so let's say 好，let's say 你做完嘅 list 頭係 registration 嘅頭，你咪是再講 OK，我有一個 list。然後那些幾個 volunteer 你使到啲 WhatsApp group 會 share 緊，OK，這 list 上 check 看 WhatsApp group 裏面有這 list 這名會使入咯。哦，會使。按呢款會使。了擺個名，行了你擺了到大 hotel 人嘛就用咯，大 hotel 人更加用，even 都無蹛 Citadines，你免使蹛別位，免使你拄著人。問咧我笑啊，我知道。 Citadines，Citadines 呢？Cita。我講 Cita，我講 Citadines，Citadines 人就想講我講 city 啊，Citadines 啊。 Cita Cita Citadines。 Citadines 是 Cita Cita 連心啊。但係是人 because 人人隨著伊 French 發音嘛，人但係是對啦，特別別，你講我頭講特別對 local 嘅人，人講 Cit Citadines。Citadines。 Citadines 呢？Citadines，你其實其實人其實啲頭個了，所以別你講，不如你講你本地人講嘅名。 Citadines。 Citadines 對啦，講 Citadines 就對啊，對白清講。啊，白清 Citadines。Citadines connect 啊？Citadines 嚇。 Citadines 二條路，OK？Citadines 二條路，喏是二條路。我頭先較 pass by 呢，actually 誠媠咯，我感覺著。是啦，欸，我講個聽，咱阿妹咱會使出來五跤機免徛徛。對對對對對。哈，行行，變 because 那邊誠關關個了，火個了，一個 L shape 啊。咱使頭面落英文的其實，這個咱唔講 officially。 Actually，伊路口彼邊外口啦，本是有 restaurant 本的，所以特別啊，了若若講愛愛去食啥物本。本下本的，I mean 講 other than 頭先咱 list out 的啊，啊，伊彼邊閣有閣有個 agama 的阿妹啊，Hinba 彼邊啊，吼，閣有閣有 restaurant 個，嗯嗯對。哦哦，restaurant 彼邊，你會使你會使吼，若是你有揣著啊，你會使寄伊的 link 予我啊，YouTube 的 link，了我 add 入去，人的我別只欲做一個 website 啦。我下個了 list 個了 restaurant 的，哦，而家是 convention 啊，我共人講我莫做某項會記，我當然我就做呢這個。攏去 penanghokkien.com/20 penanghokkien.com/G 空，了伊 information 個了就是大條邊啊，或者我直接 collect collect collect。嗯。啊，閣閣啥物物件？所以你講食濟物件啦，食物件是有了啊。有啊，彼邊有誠濟食的物件。I mean 講毋是干焦，just now 你講的敢若是三條路彼邊的嘛對。了你 Gamma 後尾 actually Hinba 彼邊啊吼，本是有 cafe，本是有 restaurant，彼邊本有的。啊，阿達行路無枵爾，行路無枵爾。爾，哎呀，檳城甲規世界嘛是有趁食的。無，阿達你講錯了，甲你無對爾。我賣三間啊，三條路有一一道福建麵通食。三條路。哈，咱三條路咱有捌去到尾尾嘛？你去三條路行到尾尾，來伊伊環伊閣一條路，你行過個 side 啦，伊 on your right hand side 是一間咖啡店，伊是下晡時啊，才有賣伊福建麵，伊福建麵啊，伊閣有別項物件，予你加加 order 成個蘿蔔 and all those things 啊。我記了。你講攏講頭佮尾吼，頭是佗一位，尾是佗一位？頭咪是我家媽邊咯。頭了尾咧？尾是去到尾尾尾尾尾尾咯，去到喂喂，我真係尾是佗一位。哦，你 Gamma 彼邊無伊袂通的啦，規去 Gamma 彼邊袂通的吼。所以等於說是咱看 map 是咱去 right hand side 啊，對不對？啊對，伊 Gamma 上用。哦，OK OK，所以頭實在是 Jalan Gurdwara Gurdwara 哈。Gurdwara 哈。哦，你講咩紅車路？係頭乜就是講啊個頭白頭。Gurdwara 是紅車路啊？對對，紅車路。對。 Gamma 咯，紅車路。紅車路。特別紅車路，點說伊是 before 換名做 Gurdwara 嘛對。較久是 brick kiln。哦，頂頭是 brick kiln 啊！哎喲，brick kiln。 brick kiln brick kiln。唔是 brick kiln 啊，brick kiln。伊尾吼，尾就是彼個林重要 highway 咯，尾。哦，OK，尾就是 right，咱去正意思啊，這是去 right 啊，OK OK。OK，so 尾哦尾就是去個這個 highway 就是無啊啦，對。特別你袂出去 highway 嘛？哦，sorry，有的路袂對袂通去 highway，對對對。袂通去 highway，伊是所以就是講，伊有的是 one way 啊，有的是。對對。 But recently 係個 Jalan CY Choi。有的位有的路是一條啊 one way 爾，但如果在 recently 換爾，是咯，recently update 麻煩死啊！佮你講。 CY Choi 咯，CY Choi，I think 是 one way，叫做 Choi。四條路合邊，毋是四條是五條路合邊。欸，我講到我特別別咧來估啊，我當今話你解，就係講，因為我毋是大埔地人啊，所以我無咪識嘅。你共我講幾條路幾條路，我毋知是佗落的。所以當今我無你解會曉幾若條。我未曉嘅，我你 zoom out 啦，John。啊，zoom out，OK。對，你 zoom out，你看到 triangle 無？這哦，triangle ，yes yes，這個 triangle。 Jalan Jalan Magazine First Road 咯，First Avenue 咯。哦。 Then after that，哈，Nordin 就是 Second Road 咯，Presgrave 就是 Third 咯，Presgrave，yeah。大仙是 Fourth、Fifth、Sixth。 McCallum，然後落嚟。嚇！你我曉水，我在四小人的是，because 是七條路萬山時，我知。對對對。你有八條路的呐？Sandy Sandy Harriet，誒，Harriet。哦，Harriet，maybe Harriet。啊對，九條路嗰是 Sandilands。 Unofficial。啊，個八條路九條路，死我都毋知。對對，這是人大的個字。哦，OK OK，哦，of course，這個 Cecil Food Court 個 market 是人的。人嘅 spot 本啊。你知到底 Cecil 本有一個 Citadines 啊？有有有，知知知。我頭頭時候欲去彼邊，特別我 research 我揣兩个所在。我是第辦伊的。哦，特別我暑假啥物？because 彼邊有伊有人做 event space，彼邊誠爽。伊伊後尾啊，到佇 Georgetown 啊，這個 connect 啊，到佇 Noordin 啊。喂，阿俊阿俊，我前面問問啊，嗯，若是我啊 book block B 啦，所以我是去 block A event 啊，伊無無 effect，無落雨來講會咯，落雨會影響咯。無我的意思是啊，伊袂 stop 我講我袂袂袂袂袂袂，伊無差不多大，這啊這我是你會使蹛北 B，你會使蹛北位本，是講我是講講你較方便呢，因為人較了到佇 hang out 到佇 block A 位，所以你愛蹛 block B 本是會使。我行予人看呢，我頂次是我行過啊。用 Google Street View 行。 Budget wise 啊，若是講你 you are on a budget 啦，你蹛 Citadel Express 是第一便宜咯，你行過去呢，一個一個 round 呢，哈，誠方便呢，嗯，你講咯。 OK，budget 會使蹛 Citadel，啊，有個告訴我是無問題啦，是 Express Express Express。啊，Citadel Express 我蹛過袂歹本這。嗱，我講聽當當看 map 位嗬，這邊咪是 Citadel Express 咯，這間。啊，Citadel Express 這，哎喲，字擺，這是是，這個 Citadel Express，你到底這條路位，所以我當然我了咱 Citadines 就正嘅嘛，到這邊嘅嘛，所以你就行過來這個時，啊，以前有一個 food court 叫做彼个啊，講彼邊一個所在，講這一點都冚起，點貼起，一定到這去線那個那個老古早的所在啊，未啥到底頭條路，彼个叫咩啊？嗯。嗯，蝦米春春班會，春班會，春班會咪是冚過來去咯。春班會伊伊一間伊一個人啊，春滿會啊，春滿園啊，春滿園哈。嗱 OK OK，嗱，攏看到 Citadel 這邊，Citadel Express 了，Citadel Express 你攏行出來，一條攏就看到伽馬就正嘅嘛就。你欸，這是後尾啊，這啊，後尾咪是 Citadel 後尾會啊。啊，這後尾會啊，這嗯，無無無，John 啊，你知有 Citadel 是蹛後尾，Express，Citadel Express ，Express 是蹛伊後尾，了伊的頭前是 Wembley，哈哈哈，係你是蹛佇頭條路毋是咩？你 Wembley 是蹛頭條路，Express 是蹛後尾。哦，OK OK。啊，比你北京哦，你北京不是入入頭前的入 Wembley 嗰邊入的。啊，我無插人啊，真係是你欲蹛北京攏家己揣，就是到到底 Citadel 位遐，誒門這邊的後尾到底二條路的 X X 誒 en entrance 位出來，你再行落淡薄呢，嗬，就是 B block 啊，這間就是 B block 啊，看到。這間就是。一間啊，actually 兩個 block 是欸，無，actually 樓頂無補，我共你看，無補。B block 無補，是干那補是干那到佇 A block 呢。了正就是 A block 咯，你過一條路攏行呢，actually，到嘅。一見呢嘛，成隔壁按呢款呢嘛，毋是咩？對對，伊隔一條路攏行咯，伊隔一條路啊，北京的路。我嘅 concern 就是 on event 呀咯。無，伊未 OK OK，伊無插。我是驚個，伊莫予我入去講啊，你無帶這頂啊。無，彼是，彼是我人嘅 enforce 啦。阿 John 你俾彼個物件。你對下來啊，對。啊老，你無插你大大咯。啊咪無買學買伊個，你買 dinner spot 啦，是講。 dinner 啊，dinner confirm 啦，dinner confirm。你學 dinner spot，你無帶學條本會使去的。這樣。 OK，咱就無問題。啊，無問題。你愛帶別位 budget on the budget 帶別間學條本會，as long as 無無我會。無我會免講算係上北京嘅，actually。啊，北京你使北到是 express。伊外口伊街路邊本。只只北京嚇，講只只是。係你是路邊學類北京 Apps 啦。啊，北京 Apps 是直接學類咯。比較歹揣啦，因為有遮濟人北，你就歹北啊咯，彼邊位。無啦，阿面你暗暝時，你北啊，你咪你就咪走啊。咪走咯。不，但係我做3萬呢，真係。你學，as long as 你學類嚟講係做3萬。你學類呢？啊，你個免你個免走去揣人下手啦，叫人寫字咧，讀見到啲 app 會學你啊。你叫定到，咱怎 survive 北京啊？去下手下手個人北京又等等。頭家頭家，你看到黃色的彼個國搭就對了。嚇，對。MBBB 的彼個北京，OK。客觀毋是有一個毋是愛看你落愛欲落落按呢款會。啊，我這邊無啦，係咪用 app 我用 app 你邊個我？邊個用 app 了？邊個用 app？我你北京話就會會記 download 邊個 app。毋是吧？你邊個用 app 是 app？過馬來西亞 app 真正久了。當今無無單下手人啊啊！哎，等陣，我欲共人講你新班村新班會的吼。春晚會，春晚會吼，春班會咩？毋是春晚咩？因為是晚嘛晚。我細漢的是叫做春晚會，春晚會啦，晚啊，春晚。哦，是春晚會。嗱，這間春晚會。 Northern Street 啊？這是伊 Hawker Center 來，這是我毋知攏捌去過啊。毋捌，這頭一擺看到。 White Mansion 那邊啊。這間 Hawker Center 伊 music 放啊誠大聲的。咱使去調換啊。你你 maybe 你使去調。伊這个這暗暝食這物件，食彼个成個中國食啥物個了無？哦，了你行落去吼，上個是有糖水鋪啦，啊，對對對對，糖水鋪我知。伊毋是糖水鋪，是炒糖水鋪的糖水鋪。啊，喂，毋知啥物 Four Seasons 哈哈，咱個正咧可樂燒白餅的邊，可樂燒白餅，我是想到你咧，我是想到阿三六三呢。啊，對，可樂燒白餅。阿三六三邊啊，啊無，可樂燒餅啊，結佢經話是食 dessert 咯，這成個糖水鋪你看的咯。毋知四四四時還是四啥物，毋知。對啦。然後對對對面就是彼個馬祖咯，喂，一個你是 girlfriend 的店，所以這這啊，所以按呢款吼，攏若是季節，我是欲逐季節錄音是欲講一擺，所以彼個無常常聽的人吼，應該會聽著逐逐擺我做 gathering 時，逐逐擺人講。哎喲，我毋知喎，我知攏是無逐逐兜逐逐季節聽的人咧會 miss 掉去，所以我當今講較濟希望人家會知。你 registration 過嘅是人愛交世界人講，我是 registration 應該是6月應該會開啊啩。 6個月開啦，5個月是6個月啦，because 我就欲幾項幾項物件欲 confirm 先，confirm 了開了 registration 了，咱就會使拍算去啊，予鐳啊，按怎予鐳，按怎 register 了，按拍算按怎予單啦單啦，還是講按怎？例如講，我是做一個彼個 unique，意思講你牌吼，咱是印出來了。了入去啊，請咱的彼個成個兩日呢 convention 就對啦。欸，咱人的 badge 是毋是欲印埋咱人的 nickname？對對對，所以 registration 的時就欲有畫名咯。registration 就欲有畫名啦，咱會使印你名就是畫名咧。所以人愛人你 confirmation 咧，就是講你名啥物名 confirm 的電話者啦。所以電話電話是 email confirmation 啦，嘛是會知講伊是這就是伊的咯，無啦，凊彩人走去講我是 BB 娃娃，這邊 BB 娃娃你紅的袂？一定會真個人人袂人袂去人袂去貓衝啦。 Tapi 人是應該是袂去貓衝啦。老實講，人食人食 dinner 咁毋是講誠貴 dinner 本啦，OK？是講咱特別有淡薄 system，所以咱袂。誒，等陣，嗯，你講起 dinner 嗬，你人嘅 dinner 是按怎咧嚇？dinner 是 buffet dinner 是娘惹佮 local food 誒。所以哦，啊，我捌只是佮放菜單無舉出來，捌是我是人講菜單啦。了，伊伊伊是有嗯，這個 actually 四百好了 connect 嘅話，伊伊 hotel 咧，伊伊伊講袂歹本的 food，伊是上個有啥物鹹菜尾啊、豆腐炒啊，了有啊有炒粿條啊，local 的像炒粿條啦，有啥物我袂記啊，但特別到底看。總之是伊人 prepare 的，伊人 prepare，人咪就辦。所以伊人去食呢，坐落去食著，了那是。伊伊我我 check 個伊 system 咧，audio system 個袂歹，咱會使錄音到下邊，特別 of course 咱袂錄，正正錄，咱錄一個正大大的錄音啊，了未？了咱有講到伊 dinner 是幾鐳哦？阿未講過，阿未講過，我我阿未 officially announce 過，但我我 still 佇看，because 我特別看伊 tax 啊，cover 人的不相不相的 fee 先啊，現在頂日是我。我看，說先生來咱有 sponsorship 啦，咱嘛免 fee 嘛免來借咯，所以我我免 cover 呢借咯，上下咧啊，起起扣扣啊物件，所以我應該啦，應我知100%是按得150塊，應該是較便宜150塊個。嗯嗯。所以啊，between 一百一一應該是差唔多140蚊啦，中 between 140蚊。所以到時是人講了了，咱是有4點鐘就佇邊食咯，食差較確咯。了到時我無袂記過，這只人我閣有拍算上，我欲請咧 decoration 啊、balloon 啊、20啊，你看你物件。了哈，閣有彼個二條路邊閣有賣咧香的店哦，賣咧，咱是欲辦儀來講吼，會使去咧香店買 decoration，吊 online decoration，哈？你來點，你來點擀麵人來請，香店買係咪 decoration？無香店是就是啦，香店是有咧插香的攞的，你毋驚 decoration 的咩？佢哋袂使，佢哋袂使用嘅阿亮，阿阿 John，佢哋你用咗嗬，白你 guest 來確定。哦，不要緊啊，我我係 decoration 買你新正咧紅紅的個了爾咯有，得會使本嗬。咱人咱人邊咧說是到有中國風嘅店啊嘛，係。我辦儀辦儀去買，我就是講 balloon，我頭頭是想講 balloon 啊，because okay one thing 吊是按怎吊呢？你特別有所在吊，所以伊彼邊有個所在無法吊 balloon 是用你係一個 station 一個 station，啥一個一撮一撮嘅呢。我我當 focus on 伊個 stage 呢，我免講 decoration 到底別個位是到底伊 stage 位。伊 stage 是無後尾的，所以伊特別 still something to hold up 伊個伊個 decoration。就我想，咱免講來開場就我來來來類似，咱特別有淡薄加減，翕相影是看紀念較趣味。了，人若是講完全無 decoration，講都閣淡薄閣淡薄閒啦。了，伊有伊有 space 喺度做啊 photo booth。我是拍算這個就是人的 photo booth 咯。人嘅 stage。哦，OK OK。 You know，咱咱你你你用做兩個 stage 本是人 photo booth，但咱無到底 stage all the time 嘛對，所以就欲去翕相影，人走去但等於翕相影咯，真係多，咱袂使望少一人啊，一個輪流輪流去。咱你 decoration 本是愛揣人來吊啊，來。你好啊，你好啊，在你 measurement，然後我揣我 sponsor 你 backdrop。誒，係你 actually 嗬，係你有講 Richie Jaron 啊，伊講伊有捌一個做做做 balloon 的店的人，伊講伊會去每款 maybe 會每款 sponsorship 本啊，我我我我 keep 你 post，OK OK，唔得下，了了了啦，我是講拍是簡單嘅，我係一二集咧係紅紅位紅位 balloon 就只用嘅嘛，那邊咧福建著。了二集用吹，二集啊，係紅位紅位就較細，我我想話買係 BGHK 本啊。because BGHK 你欲下來講嗬，佢那個風吹這個 KHG 二空，一針咁樣，所以咱咱敢若係二空，咱敢若去遐邊是咱知影是邊個福建的人啊嘛。咱若是你該穿邊個福建 T 恤會使哦。但若是講，若是講你頭先去聽，住住講伊會揣著做 balloon 的啊，吼，了就較閒咯，maybe，哦，嗯，是咯是咯，伊伊伊是講，誒，伊若是講無被人贊助來講，我講免講100萬是就贊助，我咱會我會使出咧，所以我當然你 still 有量，趁淡薄欲做 extra expenses 啊，for 咱 event 的吼，我趁起去咧加錢淡薄啊啦，特別是無講趁錢咧，是咱有起來會 cover 咱的 fee 的咯，所以我到時是看規律，特別人我知人人會會支持啦，所以我是講莫簡單，欲做淡薄，特別講莫做傷濟拍算鐳。你愛做彼個 balloon 的啊，愛做貴貴的啊，前面一一隻一鐳過來千嘅，你知哦。所以咱做幾若千。哈。對，balloon 真貴，啊，那些都做上。你做上 elaborate 的啊。 And then 如果無，你你 function 的 balloon 啊。了了兩個做做啊了喎。個未燒彼個鐳。是咯是咯是咯。我講咱細細，我頭頭是想講，彼個去咧紅鋼筋的買，咧賣香的店買啊，凊彩咧紅紅的物件來吊呢。買，是講買咧真正真正啦，真正紅紅的物件咧款吊。特別我講感覺無論是較用燒咯，啊咪免人免去燒做過了就煞啊嘛，咱地咱會頭，咱會使 maybe 若是都毋知會打漢落未，是打漢落未，咱會使落咩咧？落音彼邊伊所在細細，咱講咪係 decoration 就2070人，煞變做係40人去定係你 balloon 的是定位，咱 dinner 時間係 decoration 的啊。 balloon 較無按呢，係咪啦？我無啦使 practical 啊。 But practical，係咪個？嗰個翕相應 OK 啦。啊，因為 balloon 你講會無袂無 practical，我老風。特別我伊袂老風按呢快啦。我是是貴的。係啦係啦，我是講 maybe 人係。啊，人係是一名 OK 啊嘛，咱開咱都無。你買你我頭頭想講欲印 banner 啊，無吊一個 banner 就會啊。就是講 banner 欲揣位吊，阮較好。你就對我無我無手金條啦，兩個人手金條。 Because 伊無 backdrop 呢，伊無愈興哈，愈興的愈興看金條的嘛。咱直接 sign up，幾點7點到8點印 banner。對對對。我 contribution to the BGHK 就是是哦，you mean 講，所以伊伊伊壁，伊 I mean 講伊 back 伊 backdrop 是無無物件攤掉的。我 actually 有攤掉無攤掉我毋知。哦。hotel，because 有 stage set up 嘛，你每 hotel，特別伊 stage set up 是一地呢，可能伊無 backdrop 來講就袂嚇，伊到底塗跤的呢。但是講你係 balloon 來講，你就係到底 balloon 頂後尾嘛是已經有物件咯，一撮一撮 balloon 啊，你中午係到到你二十就會啊嘛對。我是感覺是啊，住住。 Hello。 stage 後尾哦是疊來哦。毋知，就是講我毋知伊 stage 欲 set up 到佗我毋知。 Because 是伊後尾是疊哈。啊，特別有個講，你使做 slide 先係 projector，你你對對，我有想著呢。我有想著本，我就隨彼隻一清，所以我買啊。所以你欲調彼個布吼，你會 set up 啊？欲調伊布啥物件？伊個伊樣有，比較少有 rule 的嘛，你袂使凊彩搭物件、調物件就。啊，你袂使定物件，你袂使。所以我感覺就第用的第一塊 set up 就是係無論係20去頂面了邊仔紅紅紅位紅位紅位，煞。啊，John 啊，這個 suggestion 啊，啊無吼。這個彼個你個用成日講啊，彼種作品啥物啊？啊，我知，我有看著本，說按呢看無會特別，彼個價錢隨隨起來吼，你那個規地物件去 deal 哈，是咯，你佢哋去 deal with。這做這按怎攏為你看哈？邊咧我還沒人做工 office 趁少攏個攏個 projector。唔係啦，你 because 彼所在了，逐逐項我 already 成啊，伊學到我一食 strip down 的物件，我逐逐個了家己行去，家己可能去食物件，家己行去，行我盞來啦。誒，這個是每學到出去過一個阿伯，就頂是報金。我有問過啊，already 人 already deal，我再講我就 budget，但係人 sponsor 咱的 location，彼個 recording 的 spot 一就。哦，OK OK。所以咱講，我講伊 sponsor，按呢款係係 balloon 是第一簡單咯，我感覺對，我感我感覺係攞出攞出啊，一邊攞出係20。會咯，你看。當當彼個20是彼個 balloon 的20咋？你買啦。呀呀呀呀，係啦嚇，金色嘅，你看啦嚇，按呢款會使啊嘛。我感覺就 OK 本啊嘛，了咱會使去彼翕相影，了彼個是人的 decoration 本，了個簡單，人免講是頭聽講伊欲 stage 就欲到底佗落位啊，啥物件？因為人免知講後尾有壁無壁，不好人會會鋪了明嘛。 free 的是最好啦，free 的。係你 balloon 啊，你講吊嘅舊衣啊，你講吊吊嘛是會。對啊對啊，人是人都毋免驚，咱買一個網球還搞掉嘛是會，咱特別網球佢就袂買，學掉的舊衣會咁樣買。係啦，呀舊衣，欸對，係 actually 舊衣好 idea，當你 stage 後尾，咱免佔人的 stage 的所在，stage 後尾咱舉舊衣啪啪啪啪掉就會啊，咱是鋪的啦，有 helium 的啦。 John 啊，John，嗯，對對對，無無無無一條無一臉的，我翕都驚掉啦，我聽聽了就驚掉啦。又播番驚掉，番是毋是㗎了？驚驚就飛會去哦。欸，特別我共你講 helium 貴哦喂。買 helium 啦。啊，那個人按呢款吹嚟使啊嘛嗬。買 helium，攞會浮咩？啊，無按這浮咧，無學得啦，敢若到佇塗跤有影 balloon。金條嘛，無你講手金條嘛。無，你笑咩？一人貴咩？逐逐人金條咩？笑。特別 helium，我唔是講 hotel 嗬，伊無有無 arch，因為有的 hotel 嗬，伊伊 backdrop 也無有 arch，伊有個了，個了，阮只一類，彼個。愛水的啊，伊若無。等陣，這句，這句，啊，無咁啲嚇，講。我捌行過彼個 space，伊寫是伊伊 stage 下邊的位啊是無壁的。嗯，我睇 normally 我看無像個 set up。 fence 了，寫是有只 greenery 咧，毋知食嘅。特別你會使係伊個 stage anywhere，因為我看到幾若 event，我去 research 幾若 event 無相所在。 hotel 邊才是 glass。對對對對，because 你嗰陣是人 hotel room 看出來嘅了，所以所以我想你，咱係 helium 嘅 hotel，helium hotel。helium 嘅 balloon，就到底咁大對面，嗰粒鋪嘅 helium 嘅 balloon，當然 either 係條 weight or 成日會話我講嘅，咱會使擺一座舊煙到啲後尾，咱擺咗啲舊煙咪會咯。所以伊伊大頂是較懸起來淡薄嘛，毋知講2尺還是幾尺嘛。所以人嘛是伊2尺，你是 free，OK 嘛？free 我較有的啊，free stage，free sound system 我介意啊。欸，特別人吼，人特別人做上做上 grand 的時，無像咱邊仔福建的味素。咱特別是有淡薄 cheap cheap，淡薄 creative，淡薄扮機扮機呢。欸，問講伊伊彼個本無扮機啊，頂會係 helium 物，特別我是感覺著暗咯，客人用啦，所以後尾一擺，我有伊尺寸了，伊伊 stage 就看就看，我有伊尺寸，我特別叫吼，這個啊。伊伊這啊，這家人講有伊伊捌係一間學做 balloon 的位。那咪咪 OK 咯，嗬！你問問伊看講，若是講啊 helium 愛幾鐳？對對是袂 helium 嘅，啲無 helium，啊你是你是應該我有講我有讀淡薄，我毋是講完全無鐳嘛，我有加減是講我咪講，隨一隻 projector 2000箍，我感覺無達咯，了我隨一隻 backdrop 1500箍無達啦。你講用這個水是地用了的啦，我共你講啊，咱啥物人做記者也是啊，有當啊吼，對用就是舉 balloon 來，按呢款吊吊吊了就規個好就誠媠啊。哈，了咱咱的色個就用啦，紅黃紅黃兩個金的字框刷刷。OK，所以就你 confirm 咧嚇，你 color 你 theme color 是紅佮黃啊？紅佮黃，你使你我我我會使予你咧字框的 design 本來就是你愛。啊，我知你會做啊本，啊，你 send，了，OK，另外擺個名我未 confirm 過，because 來一句，我我較我肯定應該會。 OK，then 彼個 helium 物件，去問較清楚淡薄講 whether is applicable for 這個 indoor 無啦，嚇。哦，係你買啦，I think 你知咩事？because 所在本細細，所以伊所在細細，咱咪定位我感覺學較濟人濟過學唔論濟嗰條。嗯。嗯嗯嗯嗯嗯，對對對對，OK OK。佢做落嚟不能晒，balloon 啲房屋。係你貴哦，喲。咩貴貴？有你 balloon 是寫字集的彼種的咧。係咯，就是字集啊，你咯。伊已經寫好字集了，毋是念念念出來。對對對對，無，毋是講念的。你講字集，你裝個扮字字個字框呢？字框啊，彼個扮啊，你是買啦，一隻金金的紙呢，金紙。啊，彼個扮彼種個扮。所以，我我計講欲幾場面，我我教，不過我教你，一隻人講，下個節攏都陣來收聽，我愛逐逐幾節錄音就欲講一個人的加加話人的邊個福建人才做老咗。耶，OK OK，當然我較濟 better clearer idea 講欲做啥物物件，我都欲共人參詳者。嗯，你就欲 come up with a proposal 咯，對。出來一個 proposal 咧，人家較在講愛做啥物物件嘛，了你愛 come up with a committee 按呢款嘛，所以嘛較用。欸，我想我 plan 啲 main event 好時，了就會揣 volunteer 時，攏會使來共我講。所以咱 next 逐逐個月咱都欲 plan 者啊，because 當今是4月啊嘛，5月、6月、7月、8月就差唔多欲去冚啊，9月尾我都。阿三拉沙，阿三拉沙講 balloon，無阿三拉沙講係咪 balloon？Love how Vivi Wawa say balloon. So cute. Balloon. Balloon. Balloon 你講，你講咩？Balloon，你講 balloon。嚇 balloon。叫我笑 balloon。 Balloon。 OK，所以 John 都講拜五是9點到1點嘛，對。對嚇。了有 break 的哦。咱家己愛買了咯。咱家己愛買了啦。嗯嗯。啊，OK OK OK。啊。所以我共你講，啊啊，你若是講 come up with committee 吼，像個秘書的工作啊，吼，你愛人共你做文書的，我成日講彼个名單啦，物個了啊，吼，彼个我得做，because 彼个是我接手的物件啦。好好。啊，按呢款。啊啊，或者我欲做伊 form 的時 registration form 是共你講，欸，插插表。我來了，啊，就是第時 book 房間，共我 book 埋。啊未 book 過，我共你講，啊未 book book 的時我共你講。我 OK，我使共你記我嚇，我會記。我阿三拉沙講嘢來本啊。阿三拉沙我愛來，上個是保險店我愛來哦。掛過的。啊，保險店我愛來，啊，插表我愛來啊，新加坡的。嚇，我係 leave approve 了就。嚇，leave approve 啊！伊 already 食早就 approve 伊 leave 了，早早就吐去啊。啊！誒，你插表就緊張過人。啊啊！我知，伊就較尾 book hotel，較尾 book hotel。欸，個個愛個了愛 plan 好勢啊。啊咩 book 個了了了，我就免想了，到時我就頭坐飛機，伊對去出現就會啊，出現就會啊。對對，無當時啊，你塗塗塗塗啊，你一頭袂記住，你這啥？乜物記？我本身來看呢，我搞掂我就免想啊。嗯。對對，OK，到攏燒掉腹肚，OK，到時是咱是規个 weekend，這咱叫做咩啊？BGHK Summit，變咗福建 Summit，咱就去規个 weekend 呢。哇！計落咗，OK，講個這邊先啊嚇，了我可能我諗啊落了音了時，然後我 break 就我去 check 我阿仔啫，了啊會就未必出來啦，特別佢啲困咗過來，但係出來啫啊，但係早到啲困。特別今日落只鬼故事一半時，但係 today 我穿一個大咧 headset 就是你看我欲走是一頭頭較用頭，彼個穿咧細咧，就掉到我的耳仔裏面。所以當時錄音過嘅時，佮佮人講啊，毋是錄音過，下個月佢有再較濟物件是佮佮人講會做咩？OK，感謝大家，下禮拜再見，拜，耶！拜拜。逐逐個月啊，逐逐個月有邊個福建的錄音是講這人的計劃欲20。你欲做啥物物件，然後予人看 website 物件去靠，OK，拜。拜。頂一禮拜無看 episode 到這邊伊訂，這邊伊看訂看訂聽訂啊，就真嘅，伊對通知你我係掉錄音是佢共人講，了個阿欲第 N 吼，我毋知到這邊第 N 吼，邊咧福建就正義講不出來，感謝大家，สวัสดีครับขอบคุณครับ。